নজর ইবনে হারেস একজন ব্যক্তি আছিল, কাফের অলর সর্দার। ইবা রসুলে পাকর লই বেশি বেয়াদবি গইত্তো। সূরায়ে নুন ওয়াল কলমর মইধ্যে, সূরাতুল কলমর মইধ্যে তার কিছু রসুলর সম্বন্ধে কটূক্তি গইজ্জে they in আল্লায় নকল গইজ্জে। هماز مشاء بنميم مناع للخير معتد أثيم عتل بعد ذلك زنيم। ইতে সমালোচনা গরইন্না, ইতে এডিয়ার হতা অডে, ওডিয়ার হতা অডে, ঠাট্টা মজাক গরইন্না, অনর গিবত গরইন্না, চুগলখুরি গরে, উইবার হতা উইবার, উইবার হতা উইবার, বউত তার গুণাগুণ বয়ান গরি, হদে শেষ পর্যন্ত ইতে কি হইবার নি? আল্লায় হদে শেষ হতা অইলদে কি ইতে ওয়ালাদুজ জেনা, ইতে অনর জার সন্তান, সুবহানাল্লাহ। ইতে জার গো ফোয়া, আল্লায় হইয়ে দে, আঁই ন হই। কোরআন শরীফত আছে। ও মারে, ইতে ইন ফুনি বাদা জালিকা জনিম যেত্তে ফুইন্নে, দিয়ে দুঁর তলোয়ার এক্কান লই, মারে রে। আম্মু, সত্য কথা বলবে, না হয় হাডি টুরা টুরা গরি ফেলাইব। হদে কি? হদে আঁই মুহাম্মদর অক্কল হতা মানি লইত ফারির, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিন্তু আঁরে জারার সন্তান কা হইল, বাস্তবে কি আঁই জারার সন্তান নাকি? তুঁই আঁরে অনর হত্তু লইয়্যো হঅ ফেডত। মায়ে হদে এক্কা দুয়াদুয়ি ন গরিস, আঁই হইয়ুম। ও ফুত, তোর বাবা আছিল দে অনর মালসারা, নামরদ। তোর বাপ যিবা আঁর অনর বাপ হইয়েরে যিবা ফরিচয় আছে, ইবা আছিল দে অনর আফুয়াইদ্দে গালা। ইবাত্তুন অনর আরেক মা আছিল নামরদ, ধ্বজভঙ্গ। এহন আঁই কেন গইজ্জুম, আঁত্তুন জোয়ানি আছে, আঁত্তুন খায়েশ আছে, আঁই একদিন আঁর খায়েশ যেত্তে নাকি আঁই মিটাইত ন ফারির, তোর বাফত্তুন অনর হনো ক্ষমতা নাই। আঁই উগ্গুয়া গরু ফোয়ার ল, উগ্গুয়া অনর ছঅল চরাইন্নার, গরু চরাইন্নার ল, উট চরাইন্নার ল আঁই মিলন অইয়্যে, আঁর খায়েশ আঁই মিটাইয়্যি, এডের মইধ্যে অনর তুই জন্মগ্রহণ গইজ্জস। আল্লাহু আকবার। بعد ذلك زنيم، عتل بعد ذلك زنيم। জারার সন্তান অনর ফরিচয় ফা গিয়ে ন যা, মায়ে স্বীকৃতি দিয়ে, অয়, কেন গইজ্জুম, তোরে বাফর অগাধ সম্পদ, ইন মাইনষে হাই লাইবো না, আঁই কম আজ কম আর জনত্তু ফেডত লইয়েরে অইলেও তল্লা রাখি দিই ইন জিনিস। আর মা, মুফাসসিরিনে কেরাম, ওলামায়ে কেরাম একমত এ কথার উপর। আল্লাহর নবী সাল্লাল্লাহু আলাইহি সাল্লামর শুরুর জমানা অইতে এ পর্যন্ত, ইয়ার ফরগিন আল্লায় জানে, এ পর্যন্ত যেদুন মানুষ নবীর সমালোচনা গইজ্জে, নবীর লই কটূক্তি গইজ্জে, নবীর লই যে সমস্ত ব্লগার অলে নবীর সম্বন্ধে বেয়াদবি শব্দ লেইক্কে, যে সমস্ত নাস্তিক মুরতাদ ব্লগার অলে লেইক্কে, যে সমস্ত মুরতাদ নাস্তিক অলে রসুলর শানত বেয়াদবি গইজ্জে, রসুলুল্লাহ ছোড বেয়াদবি, বড় বেয়াদবি, বেগ্গিন ডঁর বেয়াদবি, ইন গইজ্জে, অনে তোয়াই চাইলে, আতাই চাইলে, ইতার প্রমাণ ফাইবা, ইতে জারার সন্তান, ইতে জারার সন্তান, ইতে জার গো ফোয়া। আল্লাহর কসম। না বলে, ইবা জার গো ফোয়া ন, ইবা আঁর সামনে আনো, আঁই ইবা জার গো ফোয়া দিয়ে ন, অনরে প্রমাণ গইজ্জুম। চ্যালেঞ্জ গইল্লাম। এই পর্যন্ত রসুলর শানত যিবা বেয়াদবি গইজ্জে, রসুলর শানত এই পর্যন্ত শুরু অইতে শেষ পর্যন্ত। এক্কান এক্কান নাম হইলে ওয়াজ আর গরা ন ফরিবো বাজি। অনরা হনিকিয়ে যদি হঅ ইবা জার গো ফোয়া ন, ইবা আঁই জার গো ফোয়া সাবেত গইত্তে লই। আল্লায় তো সাবেত গরি দিয়ে, যিবা কিয়াই ন জাইনতো, মাত্তু স্বীকৃতি লইয়ে, আঁরাও যাইয়েরে ইতারারে ধইজ্জুম বই দেরি। এছাড়া হনো হিন্দু, হনো বৌদ্ধ, হনো খ্রিস্টান রসুলুল্লাহ বেয়াদবি ন গরে, জার গো ফোয়া অন ছাড়া। আর মুসলমান নাম দিয়েরও আর রসুলুল্লাহ বেয়াদবি গরে, জার গো ফোয়া অইলে। জারার সন্তান অইলে ইতে রসুলুল্লাহ বেয়াদবি গরিত ফারিবো। এই ছাড়া রসুলুল্লাহ বেয়াদবি গরনর ক্ষমতা কেয়াত্তু নাই। কিয়া? অনে খ্রিস্টান লেখক, ইহুদি লেখক, যেত অনর ধর্ম অবলম্বী অল আছে, উন বেগ্গুনে তারার লেহার মইধ্যে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে চরিত্রবান হিসাবে, মহামানব হিসাবে এক নম্বরর মইধ্যে রাইক্কে। আর এই রসুলুল্লাহ যিবা বেয়াদবি গরিবো, আল্লাহ। এক ব্লগারে হঅদ্দে, রসুল পাকর অনর শানা মুবারকত ফিছেদি উগ্গুয়া মোহরে নবুয়ত আছে। খাতামুন নাবিয়্যিন মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেগ্গুনে হঅন না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। এই মোহরে নবুয়তর মইধ্যে ইবা লেখা আছিল, ইবা উগ্গা স্টাম্পর মতো, সিলমোহরর মতো, আল্লাহ তাআলার কুদরতি দিয়া জিনিস। এই মোহরে নবুয়ত ইবার সম্পর্কে এক নাস্তিকে হদ্দে, হদ্দে ইন মোহরে নবুয়ত তো ন, ইবারে হদ্দে গুরা থাইতে ইতারা জুতা লই বাইজ্জাইল দে, এডে হদ্দে ডাক্তার, জুতার হদ্দে অনর ফিডর গিয়া ফইজ্জে দে, নাউজুবিল্লাহি মিন জালিক। এ বলে জুতার বাড়ি। হায়। দোস্ত আহবাব অল, মুরব্বি অল, যাই হোক, এই নজর ইবনে হারেস কাফের অলর সর্দার আছিল, যিবা রসুলর শানত বেয়াদবি গইজ্জে সব সময়। ইবা ব্যবসা গইত্তো দে ফারস্য দেশত। এত্তুন আইবার সমত অনর আজমি বাদশা অলর বিভিন্ন কিচ্ছা কাহানি, বিভিন্ন রকমর অনর বই পুস্তক, এরিয়ার জিনিস অল, ফাইলুয়ান অলর ঘটনাবালি, ইন ইবা বই পুস্তক উন কিনি কিনি নিযাই, ইন ফরি জানে দে মানুষ অলর আতা, বইয়ের আঁরার দেশত যেনে তে ফুতি ফরনর কি আছিল, দস্তুর আছিল, ফুতির মইধ্যে বেগ্গিন মিছা হতা। এর উল্টা ফাল্টা আবুলি জাবুলি ইন আবার সরাসরি জানে দে ইতে ফরি ন ফারে, কিছু ন জানে দে ইতে ফরিত ফারে দে। চাইয়ো, লেহাফরা জানে দে ইতে ফরি ন ফারে। এনগরি গরি ফরি কিছু নয়, ইন এডে কিছু নাই। খাইরুল আশর তাশর ফরে দে। এডে সৌদি আরবত মইধ্যে যুন এত্ত আলেম উলামা যা, উন আরবি হতা শিখিতে হষ্ট। কিয়া ইতাত্তু মুবতাদা, খবর, ফাইল, মফুল, কিনা হয়, এই সমস্ত মফুল মানে ইসম ফাইলহু, মরফুয়াতর আষ্ট কিসিম, মনসুবাতর 12 কিসিম, মজরুরাতর দুই কিসিম, আবার ইনর কিনা হয় তওয়াবের পাঁচ কিসিম, এডে অনর পাঁচ আটা 40 কিসিম, এডে আবার পাঁচ 12 8 কিসিম, এডে আবার দুই দুগুণে 10 কিসিম, 110 কিসিম, ইন বেগ্গিন মিলাই কায়দা কানুন মিলাইতে মিলাইতে ইবাত্তু ইন ন আইয়ে। আর এডে ইতারা তখন এত শুদ্ধ আরবি ন হয়, ইতারা হয় দে ইস্তাবা। ইস্তাবা মানে অইলদে কি, আইয়ু শাইইন তাবগা, ইবার আরবি শব্দ সহি। তা আইয়ু শাইইন মানে কোন জিনিস আপনি চাইতেছেন, किस चीज़ को आप चाहते हैं, तलाश कर रहे हैं, এডে হইবে দে ইস্তাবা। আচ্ছা, কেনগরি বুঝিবা মানে? ইন ইতারা হারা, যারা কিছু ন ফরে, লেহাফরার বহলম, ইতা হারা ধরি ফেলে ইতারে। আঁরাত্তু ইবা ন আইয়ে। ইবা হত্তু আইছে, তত্তু আইছে, তোয়াইতে তোয়াইতে আর ইয়াদ গরি ন ফারি। তার বাদে হদ্দে, কাইফ হালাক। কাইফা হালুকা, ইবা আরবি। ইবা কাইফ হালাক। গালর ভুতরে হই দিয়ে, কি কাপ হালাক কি? হদ্দে কাপ। কাপ মানে ইরকাব। তুমি এখানে আরোহণ করো, গাড়ির উপর উঠো। ইবা কাপ গরি উঠে। তাই হদ্দে, হ্যাঁ, ফান্তারে। কোথায় যাইবা? ফাআইনা তারুহু। ইবারে হদ্দে। এভাবে অনর ইশ হাজা। ইশ হাজা মানে আইয়ু শাইইন হাজা। কোন জিনিস এটা? ইশ হাজা। কি গরি তুমি? এইভাবে শব্দ যুন আছে, উন ইতারা তো হারা ইয়াদ অই যাগই। কায়দা কানুন ছাড়া, ইতারা তো কায়দা নলা। এতল্লাই ইতারা উরুরে হইতারে, আঁরা তো বউত দেরি অই যাগই। শিখিতে কিয়ামত যাগই। ইতারাও এন্ডইল্লা ফুতির আসর কায়েম গরি, এডে মদ, জুয়া, এই সমস্ত ইনর আসর কায়েম গইজ্জে। তে ইবা হদ্দে, ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তোঁয়ারারে কওমে আদ, কওমে সামুদ, কওমে সালেহ, কওমে শুআইব, মানে শুআইব আলাইহিস সালামর কওমরে এন্ডইল্লা আযাব দিয়ে, সালেহ আলাইহিস সালামর কওমরে এন্ডইল্লা আযাব দিয়ে, নূহ আলাইহিস সালামর কওমরে এন্ডইল্লা আযাব দিয়ে, কওমে সামুদ দে, কওমে হুদরে এন্ডইল্লা আযাব দিয়ে, আদ সামুদরে, হদ্দে ইন কোরআনে হদ্দে, হদ্দে আঁই ইয়াত তোঁয়ারে সুন্দর সুন্দর তোঁয়ারারে আঁই গল্প শুনাইয়ুম, তোঁয়ারা আইয়ো বেগ্গুন, ইন এন তোঁয়ারা তো গম লাইবো, এন তেন হই কমজুর ইমানদার অলরে দলা গরি, এহন উনরে কিছু আবার অনুমান দিয়া ন ফরের, শুধু চা নাস্তা দিলে অন্নে, এত্তুন উগ্গা অনর সুন্দরী, উগ্গা গায়িকা, উগ্গা নায়িকা কিনিয়রে ফারস্য দেশত্তু আইন্যে, যিবা অনর কি নাম হয়, খুব বেশি স্ট্রং গান জানে, খুব বেশি স্ট্রং নাচ জানে, খুব বেশি স্ট্রং ড্যান্স জানে, এডইল্লা জানে দে এন্ডইল্লা উগ্গা গায়িকা, নায়িকা, উগ্গা মহিলা লন্ডি, উগ্গা বাঁদি কিনিয়রে আইন্যে, ইবার অনর কেন কেন গরিয়রে নাচি জানে, ইন বেগ্গিন ইতারারে দেহাইবল্লাই বুলি। ফইলা শুরুত মইধ্যে ইতারারে ডাকি হইতো দে, উনকো খিলাও, উনকো পিলাও, আগে এদেরকে শরবত পান করাও, এদেরকে অনর এন তেন, তুই এন তেন গরিয়রে এডে ওই অনর বানাই দিলে 20 টিঁয়া, হাবাই দিলে 50 টিঁয়া, আতে ধরি হাইলে 100 টিঁয়া, ইন তিন গরি যেন গরি হাবা ফরে এন গরি হাবাইতে বইয়েরে তারার মন লই ফেলাইয়ে বাজি, তার বাদে যাইয়েরে ইতারা জুল্লুক মারের, ইবা নাচের। ইবা নাচের, ইতারা জুল্লুক মারের। এন এন গরি গরিয়রে তারারে অনর আধা ফল বানাই ফেলাইয়ে। আল্লাহ তাআলা ফরমার, ও আমার বন্দা বান্দি অল, কিছু মানুষ এমন আছে, ওয়ামিনান নাসি মান ইয়াশতারি লাহওয়াল হাদিস। গল্ফ গুজবর কিছু জিনিস এত্তে তো মোটে বই ফুস্তকে না। আর এই জমানার মইধ্যে যিন অনর বিভিন্ন জিনিস অল বাইরিয়ে, বাদ্যযন্ত্র বাইরিয়ে, যে সমস্ত অনর টিভির মইধ্যে, ভিসিআরর মইধ্যে, ইন উলঙ্গ নাচ, বেহায়াপনার নাচ, ইন এত্তে 1500 বছর আগে বাইর ন অয়। কিন্তু ইন অইল কোরআন এনফিট, ইয়ান অইল কোরআনর মুজেজা। অর্থাৎ 1500 বছর বাদে, 2000 বছর বাদে, কিয়ামতর আগে আগো যে জিনিস বাইরিবো, ইন আঁরা ন জানিলেও আল্লাহ জানে না ন জানে?